މިއަދު މި އަޅުގަނޑާ އެއްކޮށް މި ސަމްރާ އަދި އިދާ. އިދާ. ކިހިނެއް؟ ސައި ރަނގަޅު ދޯ ހަމަ ގައިމުވެސް. ކިހިނެއް ދެކުދިންގެ ހާލު؟ ރަނގަޅު. ކޮންކަމެއްގަ މި ދެން މި އުޅެނީ؟ އަޅުގަނޑުމެންނަކީ އަސްލު އަޅުގަނޑުމެން މިތަނަށް މި އައީ އެޑިއުކޭޝަން އޭޖެންސީއެއް ވީމަ އެ ކުންފުނީގެ ވާހަކަ ކުޑަކޮށް ކިޔާލަދޭން. ދެން އަޅުގަނޑުމެން ޕްރޮވައިޑް ކޮށްދޭ ސަރވިސަސްގެ ވާހަކަ ވެސް ތިކޮޅަށް ދެން ހިއްސާކޮށްލަން. އެއީ އެޑިއު ވެސްޓް. އެޑިއު ވެސްޓް އާދެ. ކިހިނެއް އަސްލުގަ ޕްރޮނައުންސް ކުރަނީ މި؟ އެޑު ވެސްޓް ވެސް އެބަ ކިޔާ، އެޑިއު ވެސްޓް ވެސް އެބަ ކިޔާ. އެޑިއު ވެސްޓް. އެޑިއު ވެސްޓް. EDU އިންނާތީ އެޑިއު ވެސްޓް، ޔާ. އެއީ އެޑިއުކޭޝަން. އެޑިއުކޭޝަން އޭޖެންސީ. ދެން ވެސްޓަކީ؟ ދެން އެ ވެސްޓަކީ ހަމަ ދެން އަޅުގަނޑުމެން އަނެއް ލާފައިން ގޮތް ދޯ؟ އެޑިއުކޭޝަން އޭޖެންސީ ވީމަ. މިހާރު އަސްލުގަ ކޮބާ މިކާ ކޮން ކަމަކާ ގުޅިގެން މިކާ ވިސްނުމެއް މި އައީ؟ އަނެއް މީ އަޅުގަނޑުމެން ފަށާފި މީގެ 5 ވަރަކަށް އަހަރު ކުރިން. ކުރިން ހަމައެކަނި އަޅުގަނޑުމެން ކުދިން ފޮނުވަން އެހީތެރިވެދެނީ އޮސްޓްރޭލިއާއަށް. ދެން އޭގެ ފަހުން މެލޭޝިއާ، ޔޫކޭ މި ހުރިހާ ގައުމުތަކެއް ލާފަ އަނެއް ރީބްރޭންޑް ކޮށްލާ މި އިނީ އެޑިއު ވެސްޓަށް. ދެން އަޅުގަނޑުމެން ބޮޑަށް ޕްރޮވައިޑް ކޮށްދޭ ސަރވިސްއަކީ ކުދިންނަށް ޔުނިވަރސިޓީގެ ޕްލޭސްމަންޓް ހޯދާދިނުމާ، ޔުނިވަރސިޓީއެއްގަ ހުރި ސްކޮލަޝިޕްސްތައް ކިޔާދިނުމާ، ވަރަށް ބޮޑަށް އެކަހަލަ ކަންތައްތަކަށް އެހީތެރިވެދެނީ. ދެން މައިގަނޑު މަޤްޞަދަކީ ރާއްޖޭގެ ކުދިންނަށް އަނެއް ރާއްޖޭން ބޭރުގަ ހުރި ފުރުޞަތުތައް ކިހާ ޔުނީކް ފުރުޞަތުތައް ވެސް އެބަހުރި، ސްކޮލަޝިޕްސް ވެސް އެބަހުރި، އެ ފުރުޞަތުތައް ކިޔާލަދޭން ކިޔަވަން ދާން ބޭނުންވާ ކުދިންނަށް. މިހާރު ހުރި ފުރުޞަތުތަކީ ކޮބާ؟ ވަރަށް ބައިވަރު އެބަހުރި ދޯ؟ ވަރަށް ބައިވަރު ފުރުޞަތުތައް އެބަ އުޅޭ އެކި އެކި ޔުނިވަރސިޓީތައް އަޅުގަނޑުމެންގެ މެލޭޝިއާ، ބަންގްލަދޭޝް، ޔޫކޭ އެންޑް އޮސްޓްރޭލިއާގަސް އަޅުގަނޑުމެންގެ ޕާޓްނަރސް ޔުނިވަރސިޓީތައް އުޅޭނެ. ދެން އެ ޔުނިވަރސިޓީތަކަށް ކުދިން ދާއިރުގަ މި ލޯން ތްރޫކޮށް ދާ ކުދިންނަށް ވެސް މި ރާއްޖެއިން މި ހިންގާ ކޯސްތަކަށް ލޯން ނުލިބޭ ފަހަރު އާދޭ. ދެން އެކަހަލަ ކޯސްތައް ކިޔަވަން ބޭނުންވާ ކުދިންނަށް ވެސް ތަންކޮޅެއް ޔުނިކް އޭރިއާއަކުން، މިސާލަކަށް ބިޒްނަސް ކިޔަވާ ކުއްޖެއް ވިޔަސް ބިޒްނަސްގެ ދާއިރާއިން ޔުނިކް އޭރިއާއެއް ޗޫޒް ކޮށްލަން އަޅުގަނޑުމެން ހެލްޕް ކޮށްދެން ކުދިންނަށް. މިހާރު މި 5 އަހަރު މި ގާތްގަނޑަކަށް 5 އަހަރު ތާ މި ވީ. ދެން ވަރަށް ބައިވަރު މިހާރު ހަރަކާތްތަކެއް ވެސް ދެން ކުދިންނަށް މި އެހީވެ ދީފަ އިންނަނީ. ދެން އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭނެ ޔުނިވާސިޓީއެއް އެބައިންތޯ؟ މިސާލަކަށް ބައިވަރު ކުދިން ބޭނުންވާ، މިސާލަކަށް ރެފާ އެބަ ކުރޭ ތިމަންނަމެން ބޭނުމީ މި ޔުނިވާސިޓީއަށޭ ދާން. އެގޮތަށް ފާހަގަކުރެވޭ މިހާރު މެލޭޝިއާ، ބަންގްލަދޭޝް، އޮސްޓްރޭލިއާ މި ކީމަ ދެން އަސްލު ބޮޑަށް މި ހިތަށް އައި ސުވާލެއް އެ. އަނެއް މެލޭޝިއާ އަސްލު ރާއްޖޭގެ ވަރަށް ގިނަ ކުދިން ޕްރެފަރ ކުރޭ ކަންނޭނގެ މެލޭޝިއާ. ދެން އަޅުގަނޑުމެންގެ ކަލްޗަރަލް އެސްޕެކްޓްސް ވެސް ފުދޭވަރަކަށް ދިމާވާތީވެ. ދެން މެލޭޝިއާގެ އެންމެ ޕޮޕިއުލަރ ތިން ޔުނިވަރސިޓީސްތަކުގެ ތެރޭގަ ޓެއިލާސް ޔުނިވަރސިޓީ، ސެގީ، އޭޕީޔޫ މީ ހަމަ ހިމެނޭ ތަންތަން. ވަރަށް ގިނަ ކުދިން ޕްރެފަރ ކުރާނެ ހޮސްޕިޓާލިޓީ، އައިޓީ މިކަހަލަ ކޯސަސް ހަދަން އެކޮޅަށް ދާން. ދެން އެކަމު އަނެއް އޮސްޓްރޭލިއާ ވެސް ވަރަށް ގިނަ ކުދިން އަޅުގަނޑުމެން ފޮނުވާފަ ހުންނާނެ. އޭގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ އެންމެ ވަރަށް ފަހުން ފޮނުވި ކުއްޖެއް އަނެއް ޔޫޑަބްލިއުއޭ، ޔުނިވަރސިޓީ އޮފް ވެސްޓަރން އޮސްޓްރޭލިއާ، އަޅުގަނޑުމެންގެ އޮފީހެއް ވެސް އިންނާނެ ޕާތްގަ. ދެން އަނެއް އެކޮޅަށް ފޮނުވި އެ ކުއްޖެއް ހަމަ އެ ސިޓީގެ ނަމްބަރ 1 ރިސާޗަރ ކުއްޖާ ހެދި ރިސާޗް ހޮވުނު ނަމްބަރ 1 ރިސާޗަރ. އެހެންވީމަ އެއީ ވަރަށް އަޅުގަނޑަށް ހީވަނީ ފާހަގަކޮށްލެވޭ އަނެއް ކޭސްއެއް އަދި ޔުނިވަރސިޓީ އެޒް ވެލް. ދެން ވަރަށް ގިނަ ކުދިން ދާ ތަނެއް ކަންނޭނގެ އެއީ ވެސް. އެހެންވީމަ ތިކޮޅުން މި ރެފާ ކުރަނީ އެ ޔުނިވަރސިޓީއަށް ތޯ؟ ވަކި އެހެނެއް ނޫން. އެ ކުއްޖަކު ކިޔަވަން ބޭނުންވާ އޭރިއާއަކަށް އަޅުގަނޑުމެން ރެކޮމެންޑް ކޮށްދޭނަން މިއޭ ޓޮޕް ޔުނިވަރސިޓީއަކީ. މިސާލަކަށް ލޯ ކިޔަވަން ބޭނުންވަންޏާ މިއޭ ދޯ. ކްރިމިނޮލޮޖީ ހަދަންޏާ މިވެނި ޔުނިވަރސިޓީއެއްގެ އަނެއް ފެސިލިޓީސް މާ ރަނގަޅުވާނެ. މި ކިޔަވަން ދިއުމުގަ މިހާރު ހަމަގައިމުވެސް މި ވަރަށް ގިނަ ފަސޭހަތަކެއް އެބަހުރި. ސަރުކާރުން ވެސް ވަރަށް ގިނަ ކަންކަން އެބަ މީގެ ތެރޭގަ ފަހިކޮށްދޭ. ދެން މި ސްކޮލަޝިޕް ލިބޭ ކުދިންނަށް ތިބޭފުޅުން ކޮން ކަންތައްތަކެއްތޯ މި ފަހިކޮށްދެނީ؟ ސްކޮލަޝިޕްގަ ދާ ކުދިންނަށް އަޅުގަނޑުމެން ހަމަ އެ ކޯސް އަނެއް ހޯދާލަދެން، އެޕްލިކޭޝަން ޕްރޮސެސް، އެ ކަހަލަ ކަންތައްތަކުގަ ވިސާ ޕްރޮސެސްގެ އެސިސްޓެންސް ޕްރޮވައިޑް ކޮށްދެން އަޅުގަނޑުމެން. ދެން ފުދޭވަރަކަށް ގިނަ ކުދިން އުޅޭނެ ހައި އެޗީވަރސް ސްކޮލަޝިޕް ލިބޭ ކުދިން. ހައި އެޗީވަރސްގަ ދެވޭނެ ބޭނުން ގައުމަކަށް. ހަމައެކަނި ލިމިޓެއް ނުވާނެ ލޯންގަ ލިމިޓް ވާހެނެއް ދޯ. ދެން އެހެން ފޮނުވާއިރުގަ ހަމަ ޔޫކޭއަށް ފޮނުވިޔަސް އޮސްޓްރޭލިއާ ހުރިހާ ފުލް ކަވަރ ކޮށްދޭނެތާ. ދެން އެހެންވީމަ އެ ޑޮކިއުމެންޓްސް ހޯދުމަށް ޔުނިވަރސިޓީން ބޭނުންވާ ޑޮކިއުމެންޓްސް ހޯދަން އެއްބައިފަހަރު ޑިފިކަލްޓީސް އާދޭ. ދެން އެއްޗެހި ޑައިރެކްޓްލީ މިނިސްޓްރީއަށް ދޯ ފޮނުވަންޖެހޭނެ. އެކަހަލަ އެހީތެރިކަން އަޅުގަނޑުމެން ފޯރުކޮށްދޭ. އަޅުގަނޑުމެންގެ ޔުނިވަރސިޓީއާ އިންނަ ކަނެކްޝަން ފުދޭވަރަކަށް ރަނގަޅުވާނެ. އެހެންވީމަ އެ އެއްޗެހި ފަސޭހަވެގެންދާނެ އަޅުގަނޑުމެން ތްރޫކޮށް އެޕްލައި ކޮށްލީމަ. ދެން މި ކިހިނެއްތޯ މި ކުދިންގެ ފީޑްބެކް މި ކިޔަވާ ނިންމާފަ އައިސް މި ކިހިނެއްތޯ މި ކުދިންގެ ފީޑްބެކް މި ލިބުން ހުރީ؟ ފުދޭވަރަކަށް ގިނަ ކުދިން ހަމަ ކިޔަވާ ނިންމައިގެން އައިސް މިކޮޅުގެ ރަނގަޅު ވަޒީފާތަކުގަ ވެސް އެބަ އުޅޭ. ދެން ގިނައިން ހަމަ އަނެއް އެއްބައި ކުދިން އެކޮޅަށް މި ބުނި ކިޔަވަން ގޮއްސަ ވޯކް އެކްސްޕީރިއެންސަށް މަޑުކޮށްފަ. ދެން ވެސް އެބަ އާދޭ ވިތް އެކްސްޕީރިއެންސް އެސް ވެލް ދޯ. ވިޗް އިޒް ހަމަ ގުޑް. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްތަންކޮޅަކީ އަޅުގަނޑުމެން ޕްރޮވައިޑް ކޮށްދޭ އެއްވެސް ސަރވިސްއަކަށް ޗާޖެއް ނުނަގާ. އެ ޔުނިވަރސިޓީ ޕާޓްނަރސްތަކުން އަޅުގަނޑުމެންނަށް އެއްޗެއް ޕޭ ކުރަންޏާ ކުރާނެ ކުއްޖާ ކޮންފާމް ވީމަ. އެހެންވެ ސްޓޫޑެންޓަށް ކައުންސިލިން ދިނަސް އެ ކުއްޖާ ކިޔަވަން ބޭނުންވާ އެއްޗެއް އަންޑަސްޓޭންޑް ވަންދެން ހަމަ ވަރަށް ލޮންގް ޕްރޮސެސް އެއީ. ގްރޭޑް 9ގަ އުޅޭ ކުދިން ވެސް އެބަ އާދޭ ދޯ. އޭއްސުރެ ހަމަ ކުއްޖާ ކިޔަވަން ދަންދެން މި ޕްރޮވައިޑް ކޮށްދޭ އެއްވެސް ސަރވިސްއަކަށް ޗާޖެއް ނުކުރާނެ. ދެން ކިޔަވާ ކުދިން މިރާ މި ބޮޑަށް ވިސްނަންވީ އެޑިއުވެސްޓާ އެއްކޮށް ގުޅިގެން ކިޔަވަން ދެވިއްޖިއްޔާ އެއްވެސް ކަމަކަށް ވިސްނާކަށް ނުޖެހޭނެ. މިސާލަކަށް މި ބައެއްތަންތަނުން އެބަ މި ބުނޭ ތިމަންނަމެން ސަޕޯޓް ދެމޭ. އެކަމް ތިބޭފުޅުން ވިދާޅުވަނީ ފުލް ސަޕޯޓެއް. ކޮބާ އޭގެ ތަފާތަކީ؟ ފުލް ސަޕޯޓަކީ ދެން ކެރިއަރ ގައިޑެންސް. މިސާލަކަށް ގްރޭޑް 10ނުން 11އަށް ދާއިރުގަ ނަގަން ޖެހޭ ސަބްޖެކްޓްސްތައް ކިޔަވަން ބޭނުންވާ އެއްޗެއް އެނގުނީމަ ދޯ އެނގޭނީ މިވެނި ސަބްޖެކްޓްސްއަކުން ފާސްވެގެންކަން މި ކޯހަށް އެޕްލައި ކުރެވޭނީ. އެ ސަޕޯޓް ވެސް ޕްރޮވައިޑް ކޮށްދެން. ކެރިއަރ ގައިޑެންސް އެސް ވެލް އެސް އެޕްލިކޭޝަން އެންޑް ވިސާއަށް ބޭނުންވާ ޑޮކިއުމެންޓްސް ހަމަކުރުން. އެ ވިސާ ޕްރޮސެސްއަކީ އޮސްޓްރޭލިއާ، ޔޫކޭއަށް ފުދޭވަރަކަށް ޑިފިކަލްޓް ވާނެ. ދެން އެއަށް އެސިސްޓެންސް ޕްރޮވައިޑް ކޮށްދެންޏާ ކުދިންނަށް ވަރަށް ފަސޭހަވެގެން ޕޭރެންޓްސްއަށް ވެސް ވަރަށް ފަސޭހަވެގެންދޭ. ދެން މި ކުދިންގެ ޝަކުވާތައް އަންނަ މިސާލަކަށް ހުރި ދަތިތަކެއް އެ އަސްލު ކޮންކަހަލަ ދަތިތަކެއް؟ އާންމުކޮށް މި އިވެނީ ކޮންކަހަލަ ދަތިތަކެއްތޯ؟ މިސާލަކަށް ބައެއްފަހަރު ހުރެދާނެ ވާނެ ވިސާ ހޯދުމުގެ ދަތިތަކެއް ވެސް. އެހެންވެ އަސްލު ވިސާގެ ވާހަކަ ދެއްކީމަ އަސްލު ވާހަކަ މި ހިތަށް އައީ. ކޮންކަހަލަ ދަތިތަކެއް އާންމުކޮށް މި؟ ވިސާގަ އަނެއް އެ ހަމަކުރަންޖެހޭ ޑޮކިއުމެންޓްސް ހަމަކުރުމާ، ދެން އަނެއް ޕޭމެންޓް ދެއްކުމާ، މިކަހަލަ ކަންތައްތަކުގަ އަނެއް ވަރަށް ކޮންފިއުޝަން އުޅޭ ކުދިންގެ. ދެން ޕޭރެންޓްސުން ވެސް ވަރަށް ކޮންސާން ވާ ކަންތައްތައް އެއީ ވިސާގެ ޕްރޮސެސްތައް. އެއީ އެބްރޯޑަށް ދާތީވެ ވިސާ އިޒް ވަރަށް މުހިއްމު އެއްޗެއްތާ ދޯ. ދެން އެކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހަމަ ފުލް އެސިސްޓެންސް ޕްރޮވައިޑް ކޮށްދެން. މީގަ މި ކޮންމެ ކަމެއް ކުރިޔަސް މިސާލަކަށް ރާއްޖޭން ބޭރަށް ކިޔަވަން ދިޔަސް ނޫނީ ރާއްޖޭގަ ފުރުސަތެއް ހޯދިޔަސް ހަމަ މި އަމިއްލަ އަމިއްލައަށް އެކަމާ ނޫޅޭށޭ. ކޮންމެސް އެކަހަލަ މި އެ މައުލޫމާތު ލިބި ހުރި، އެ މައުލޫމާތު ފޯރު ކޮށްދޭ އެހީތެރި ވެދޭނެ ބަޔަކާ އެއްކޮށް ކުރިއަށް ދިޔުމަކީ މި ކޮންމެ ކުއްޖަކުވެސް ކިޔަވަން އެ ކުއްޖަކަށް ފަސޭހަ ވާނެ ކަމެއް. މިސާލަކަށް މި ދެން ތިބޭފުޅުން ނޫނަސް މިކަހަލަ ތަފާތު އެހީތައް ފޯރު ކޮށްދެއްވާ އެހެން ތަންތަން ވެސް ހުންނާނެ. އެހެންނަމަވެސް މި ދަރިވަރުން މި އެޑިއުވެސްޓާ އެއްކޮށް މަސައްކަތް ކުރުމުގެ ސަބަބުތަކެއް އޮންނާނެތަ؟ ކޮބާ އަސްލު މި ތިބޭފުޅުންނާ ގުޅިގެން ކިޔެވުން ކުރިއަށް ގެންދަން ޖެހޭ ސަބަބުތަކަކީ؟ ދެން އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ފަދައިން އަނެއް އަޅުގަނޑުމެންގެ މި ގިނައިން ރާއްޖޭގަ އުޅޭ އެހެން ކުންފުނިތަކުން ޕްރޮވައިޑް ކޮށްދެނީ މެލޭޝިޔާއިން އެކަނި. މެލޭޝިޔާއަކީ އަޅުގަނޑުމެންނާ އެންމެ ގިނަ ކުދިން މި ބުނިހެން ދާ ތަންތަން. އެކަމަކު އަނެއް އަޅުގަނޑުމެންގެ އޮފީހެއް އިންނާނެ ޕާތްގަ އޮސްޓްރޭލިއާގަ. އެހެންވީމަ އެއީ ވަން އެޑްވާންޓޭޖް. އެކޮޅުން ހަމަ ހުރިހާ އެސިސްޓެންސް، އެކޮމޮޑޭޝަން ހޯދަން ބޭނުންވިޔަސް، އަލަށް ދާ ފެމިލީ ސެޓަލް ވާން ދޯ، އެ ހުރިހާ އެސިސްޓެންސް ފޯރުކޮށްދޭނެ. އެއީ one of the advantages from our side. ދެން އަޅުގަނޑުމެންގެ ޔުނިވަރސިޓީ އަނެއް ކެޓަލޮގް ވެސް ވަރަށް ބޮޑުވާނެ. ޔުނިވަރސިޓީސް އޮސްޓްރޭލިއާގަ ފުދޭވަރަކަށް ބައިވަރު ޔުނިވަރސިޓީ، ބަންގްލަދޭޝްގަ، ދެން ޔޫރަޕްގައިސް އުޅޭނެ، ކެނެޑާ، ޔޫއެސްއޭގައިސް. ދެން ޔޫއެސްއޭ ކެނެޑާއިން ރާއްޖެއިން އެހާ ގިނައިން ނުދިޔަސް އެކަމް އެ ގައުމުތަކުގައިސް އަޅުގަނޑުމެންގެ ހަމަ ޕާޓްނަރ ޔުނިވަރސިޓީސް އުޅޭނެ. އެހެންވީމަ އެއީ ފުދޭވަރަކަށް ޔުނީކް ފެކްޓަރެއް ކަންނޭނގެ. ދެން މިއަހަރު ގާތްގަނޑަކަށް މި 4-5 ވަރަކަށް މަސް މި ދިޔައީ. ދެން މިއަހަރުގެ އެއްވެސް ކަހަލަ ޕްލޭނެއް އެބައިންތޯ މާކެޓް ކުރުމާ ދެން ކުދިންނަށް އަދިވެސް މިސާލަކަށް ހުރި ފުރުސަތުތައް ކިޔާ ދިނުމާ މާކެޓިން އެ ކިހިނެއް މި އެބައިންތޯ އެއްވެސް ކަހަލަ ކުރިއަށް ރޭވިފަ ޝެޑިއުލްތަކެއް؟ ޔާ، މިއަހަރު އަޅުގަނޑުމެން އަނެއް ކުރިން އަހަރުތަކާ ތަފާތުކޮށް މި ޕްލޭން ކޮށްލާފަ އިންނާނީ ވަރަށް ގިނަ ރަށްރަށަށް ގޮސްގެން މި އެހީތެރިކަން ފޯރުކޮށްދޭން ސްޓޫޑެންޓްސް ރަށްރަށުގެ ކުދިންނަށް ވެސް ހުރި އޮޕޮޗުނިޓީސްތައް ކިޔާލަދޭން. ދެން މިއަހަރު ކުރީ މާޗްގައި އަޅުގަނޑުމެންނަށް ނޫނު އަތޮޅަށް ގޮސް ނޫނު އަތޮޅުގެ ރަށްރަށުގެ ކުދިންނަށް ވެސް ކިޔާލަދީފަ. އެއީ މާލޭގަ ބާއްވާ އިވެންޓްގެ އިތުރުން. ދެން މިއަހަރަށް ކުރިއަށް އެބަހުރި މާލޭގައިސް އެހެން ރަށްރަށުގައިސް އިވެންޓްސްތަކެއް ރޭވިފަ. އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާއިން ފެންނާނެ ކަންނޭނގެ އިތުރު މައުލޫމާތު އެބައުޓް ދަ އިވެންޓްސް. ދެން އޮތީ ސައިގެ ވާހަކަ އިނގޭ އަނެއްކާވެސް. ޔާ. މިހާރު މި ރަސްމީ ބައި ނިމުނީ ދޯ އެ؟ ދެން އޮތީ ސައި ދޯ؟ ދެން އޮތީ ސައި. އެހެންވީމަ މި އާންމުކޮށް ކޮން ގަޑިގަޑިއެއްގަ މި މަސައްކަތުގަ އުޅޭއިރުގަ ހަމަ ވަރަށް ވަގުތު ނުވާނެ ހަމަ ގައިމުވެސް. 10، 11 ޖަހަންދެން ވެސް ހަމަ ވަރަށް ބިޒީކޮށް ދާނެ. ދެން ހަމަ އަހާލާއިރު ބުނާނެ އަދި ސައެއް ނުބޮމޭ. ޔާ. ކުޑަ ސައި ހަމަ ކުޑަ ސަޔާ، ބޮޑު ސަޔާ، މިގޮތަށް ދޯ ވަރަށް ގިނަ. ބޮޑު ސަޔާގެ ދެން ގާތްގަނޑަކަށް 9 ގަޑި ބައި 10 ޖަހާއިރު ބޮޑު ސަޔަށް ދާނެ. ދެން އޮފީހަށް ދާއިރު ދެން ކޮންމެސް އާންމުކޮށް ދެން މި ޕެކެޓެއް ނޫނީ ދެން ކޮންމެސް ގޮތަކަށް ތާ ފެށެން. ކިހިނެއް މި ދުވަސް ފަށަނީ މި ސައި؟ ސައި ގަޑި މި ފަށަނީ. ސައި ބޮއެގެން ފަށަނީ. އެކަމް ސޭމް އަންނަނީ ސައި ނުބޮއެ އަބަދުވެސް އޮފީހަށް. އެއީ ޑައިޓުގަ ތޯ އަނެއްކާ؟ ޑައިޓުގަ އަބަދުވެސް އުޅޭ. އަބަދުވެސް ޑައިޓުގަ. ދެން ބޮޑު ސައި އިންނާނެތާ 9 ގަޑި ބައި އޮފީސް ތެރޭ. ދެން އާންމުކޮށް މި ކޯޗެއް މި ސަޔަށް ބޭނުން ކުރަނީ؟ އާންމުކޮށް. ސަޔަށް ދެން އިޓް ޑިޕެންޑްސް. މި ޑައިޓުގަ އުޅޭ ދުވަސްކޮޅު ވެއްޖާމު ސީރިއަލް ދޯ ކަހަލަ ނޫނީ އޯޓްސް ކަހަލަ އެއްޗެއް. އެކަމަކު ޑައިޓުގަ ނޫޅެންޏާ ހަމަ ރޮއްޓާ މަސްހުންޏާ. ދެން އޭގަ އޮންނާނެ އެ ދުވަހަކު އެ ދެވޭ ތަނެއްގެ ގޮތުން ވެސް ބަދަލުވާ. ޑައިޓު ދޯ؟ ޑައިޓު. މިހާރު މި ހަމަ އެ ވަދެވޭ ތަނެއްގެ މިސާލު ބުފޭއިން އެއްޗެއް ހުރެއްޖެ ދެން ނޯންނާނެ އެއްވެސް ބެލުމެއް. އެ ދުވަހަކީ ޑައިޓެއް ނޫނޭ އެ ދުވަހަކު ދޯ. އަސްލު އަހަރުން ވެސް މިހާރު ވަރަށް ހަށިގަނޑަށް ބަލައި މި އުޅެނީ. ކާއެއްޗިއްސަށް ބަލައި ދެން ޑައިޓޭ މި ބުނީމަ ދެން. ކާއެއްޗިއްސަށް ބަލައިގެން ކާނީ އިނގޭ މިރާ. ކާއެއްޗިއްސަށް ނުބަލާ ކިހިނެއް ކާނީ ދޯ؟ ދެން ވަރަށް ވާހަކަ އެބަހުރި ދޯ ޝާމިން. ދެން އެހެންވީމަ މިރާ މި ސައިގަޑީގަ ބައިވެރި ވީމަ ހަމަ ގައިމުވެސް މި ވަރަށް އަހަރުމެން ވަރަށް އުފާކުރާ ކަމެއް. ދެން މި އަނެއްކަމަކީ ކިޔަވާ ކުދިންނަށް ހަމަ ގައިމުވެސް ރަނގަޅު މައުލޫމާތުތަކެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.